중국산 짜구려 눈 같은 아이를 안구를 바꿔주려고 해요. 안구만 덕지덕지 붙어있는거죠. 미쳤습니까? 유머? 옛날에 가둔 안구를 레몬에 대해 주려고 했는데 없어서 안구 안 맞아서 깨뜨려 버린게 일부러 비싸게 된 쪽으로 한건데 약간 노래졌어. 안구만 여기 안쪽이니까 괜찮겠지. 바꿔봐. 껴보려고. 맞는거에다가. 해보니까 맞는 사이즈가 하나도 없네 그냥. 신입해. 그냥 이걸로 쓸게. 저 나 최후에 쓰다. 남는 얼굴을 꺼냈다. 남는 얼굴. 화채. 남는 얼굴. 생각보다 잘 어울리는군. 하지만 화가 나있는 표정이 귀엽지 않아. 저는 약간 능글 맞은 아이로 바꿔주겠어요. 이렇게 웃고 있는 능글 맞은 아이로 바꿔주겠어. 나 나가자. 나 나가자. 아우 진짜. 됐다. 잠깐 장난스러운 이걸로 바꿔주겠어. 잘 어울린다. 이걸로 해야겠다. 딱인데? 최고야. 너무 잘 어울린다. 팔 빠졌어. 끼워줘야지. 이렇게 하고. 옷도 바꿔줄 생각이 좀 있어요. 옷이 너무 안 어울리네요. 어울리는 거 많으니까. 귀여워. 맛있어. 오. 안경도 씌워졌다. 옷을 입어넣고 볼게요. 그렇지. 오류씨의 옷이. 이 아이와 아주 잘 어울릴 것 같다. 딱 생각에 번쩍 들어와. 옷을 빼앗기도 한다. 어차피 어울리지도 않아. 어서. 얻으라고. 아아. 팔이 뜯가만 한다. 아아. 됐다. 됐다. 와우. 그리고. 빼서 빼서. 슉. 벗어봐. 어. 너무. 너무 숨이. 너무 숨이. 됐어. 빅몸이 되어 버려. 꼬줬어. 신부. 벗으세요. 안 어울리니까. 진작 얼굴을 바꿔. 저 중국산 같은 얼굴은 그 부분에 마음에 들지 않았어. 벗어. 벗어봐야. 반짝거리는 옷은 너에게 어울리잖아. 장난꾸러기 같은 너의 얼굴. 잘 어울리잖아. 이렇게만 해도 잘 어울린다고. 내가 입혀줄게. 짠. 입혔는데 뭔가 모자란 느낌. 귀엽긴 한데. 근데 뭔가 2% 모자란 느낌? 응. 뭐 봤어. 얘도 입혀볼까요? 가라이피가 박살났어. 원래 박살났던 광대가. 접착제를 붙인건지. 아니면 너무 약해서 박살난건지 모르겠는데. 오늘 박살나보셨어. 순간접착제를 붙이면 붙일 수 있을 것 같긴 한데. 불쌍해. 몸이 망가졌어. 싸구르몬도 아닌데. 마음이 아프고. 난 한다면 한다. 더 큰 사이즈. 몸으로 바꿨다. 산다. 다 얘기해 오신다구. 조금도 안 어울리는 것 같고. 잘 어울리는 것 같고. 잘 모르겠다. 약간 더 성체 버전 같다. 근데 이거 다리가. 오늘 잘 되는 건 자꾸 버튼이 뚫었다가. 약간 막살났다. 그래서 좀 조심해야 된다. 약해졌어. 다리가. 관절이 그냥 뚫어가지고. 에이. 아쉬워. 드디어 완성. 미츠바디는 옷 입힐 때마다. 이게 GS라고 할 정도로. 너무 약해서 막 부러지고 이러는데. 얘도 간신히 입혀서. 사이즈 조금 안 맞긴 하지만. 요 안에가 조금 맘에 안 들어서. 바꾸거나. 아니면 얘 자체를 안 바꾸거나 해야 되는데. 지금은 옷이 없어서. 진짜 매력을 놔두라고. 그래도 다시 태어났다. 너무 귀엽다. 끝. 끝. 끝.